Ayan yung temple. Saan ba tayo? Wala ko ng content friend yung bulaklak na yan. Tapos magano'n. Donation para sa Mauพวงมาลัยดีกว่าปีนี้พวงมาลัยมาเลย อันเลยเหรอมาอย่างมันไม่เสียแล้วพอแล้วเดี๋ยวเรา friend? Ano to, friend? Ayan, meron kaming ganito. Panghalad. Meron mga masaan. Anong meron tayo, friend? Itong, ano, insinso. Tapos bulaklak. Doon sindihan namin yan doon. No? Daming tao. Grabe.อธิษฐานจิตอธิษฐานใจให้พรโยมนะจากตรงนี้บนช่างพระนอนองค์ใหญ่พระจันทร์มอบให้มงคลให้โยมนะจะแวะเข้ามาได้จากบนช่างพระโยมนะช่างพระองค์ใหญ่ 6 อธิษฐานจิตอธิษฐานใจ 5 3 Picture mo nga. Kuya nga lottery. Ha? บูชาดอกไม้ทุกเทียนได้โยมนะ Okay. ปล่อยปลาคาร์ฟ Anong meaning nun? ปลา Sabi คา naman ร์ฟ lottery. ชมเราความทุกข์เราก็จะได้หายกลับกลายเป็นดีจ้าโยมแม่สาธุ20 ล้านนะแม่นะจะสาธุบนช่างพระนอนยาว109 เมตร 79 ตันโยมนะน้ำหนักจะมาร่วมบนสร้างพระองค์ใหญ่ได้จ้ะสาธุอนุโมทนา 42. Pasok na kami dyan. Let's go. บุญสร้างพระองค์ใหญ่ถ้าทำบุญ100จะได้สร้อยพญานาคอย่างเช่นเลยนะโยมนะจ้ะบุญสร้างพระแต่โยมพ่อมาตรงนี้ได้จาก200 บาท Ayun. Pasok na kami dyan. จากชื่อจะไม่เป็นไรจะไม่ประสงค์ออกนาม Yun. ร่วมทำบุญสร้างพระนอนโยมนะสร้อยพญานาค2 เส้นจากสาธุมะอาโอนะโมพุทธายะพระดีจ้า Nice, diba? Ang view. หลวงพ่อหญิงและนิยมผู้หญิงก็เกิดวันนานาจากเฉพาะอีก100 บาทสาธุ Kainit. Lord. ตรงนี้บุญสร้างพระโยมนะจะมาตรงนี้เลยจากบุญสร้างพระนอนหรือว่าสร้างพระปางพุทธไตรญาติแวะมาตรงนี้นะโยมนะ Ayan. Para siyang arko, ano. Nagiging ano siya ng tide. Dragon. Arko ng dragon. Tapos sa gilid siya ng tubig. Ayan, yung view niya. Diba? Ayan, ang dragon. Ayan. Pasok tayo sa loob. Ayan yung view. Nagtsagan.
ang view niya. Ang white dragon. Parang yan. Really nice. Yan. Nice. Yan, nakita niyo ang dragon dito. Oh. Yan. Ang dragon. Ayan yung view niya. View niya, dragon. So, nakapaligid dito ang dragon. Dragon everywhere. Temple ng dragon. Let's move. Na naman tayo doon. Ayan, continue. Ang haba niya. Super haba. Ayan! Ang pinakadulo ng ating dragon ay ito na siya. Kita nyo na yan. Ayan. Ayan. Yung mga dragon na yan, yan yung mga bantay sa ating Buddha. Yan. White dragon. Yan. Yun yung center ang ating Buddha. Ayan. Diba ang dami yung dragon nakapaligid. Stunning. Wow. Ayan na. Lapitan na natin siya. Pasukin na natin ng malapitan ito. Place Buddha. White Buddha. Ayan. Nice siya. จะมีเลขมงคลตรงพ่อปู่ฤาษีนะครับปู่ทางทิศใต้นะครับท่านสามารถไปจับขอโชคเลขมงคลพ่อปู่ฤาษีด้านนู้นเลยครับตรงหน้าถ้ำอยู่ตรงข้ามระหว่างเจ้าสัวน้อยนะครับไปขอโชค Nalibutan siya ng mga white dragon. Mga taga-bantay. จากที่นามสกุลวันเดือนปีเกิดของท่านนะครับเป็นเกิดจากนะครับสแกนได้นะครับสแกนดูได้เลยนะครับว่า Ayan na ang ating white temple. Yan, white Buddha. Na pinalibutan siya ng mga dragon. ชอบหรือเปล่าชอบไหม นะครับตามสะดวกสบายเลยนะครับนะครับท่านเกิดวันอะไรเอาก็ได้ที่แต่บุญของทางวัดทั้งหมดเลยนะครับหยุดได้เลยจ้ะแล้วแต่ทำบุญกันเปิดวันอะไรหยุดตามกำลังวันนะจ๊ะหนูเกิดวันอะไรลูกพุธกลางคืนสีดำจันทร์1 ผืนนะ Wishing. พุธกลางคืนสีดำลูก Mag-wish ka dyan. Dreams come ก true. ำจันทร์สีเหลืองอังคารสีชมพูพุธเขียว Wait, wait, wait. กับอนุโมทนาบุญนะครับศรัทธาบารมี